나의 여행을 부러워하던 당신, 지금은 어디론가 돌아가는 반 비행기 안에 있습니다. 이따금 난길 위에 비행기가 흔들릴 때마다 영혼의 무게를 측정하려 했던 한 괴짜 과학자의 실험을 떠올립니다. 영혼의 무게를 증명하기 위해 저 위에 올라가야겠다. 아주 잠시 100만 톤의 눈이 천천히 내려 쌓이는 하나의 도시를 기록할 역사가 하나도 없는 국경에도 기념일도 없는 도시를 천천히 눈이 내리면 박스 아래 오래 묻혀있던 귤처럼 도시는 하얗게 잠기겠지요. 고양이들은 갓 지은 쌀밥 같은 흰눈 위에 오줌을 누겠지요. 칭칭총, 칭칭총. 아이들에게 모두 같은 별명을 불러주어도 아무도 울지 않을 겁니다. 그곳에서 누구나 갈아입을 이름을 아주 많이 가졌을 테니까요. 그곳을 찾은 여행자들의 배낭이 점점 더 가벼워져서 가장 은밀한 손길을 가진 소매치기도 여행자의 영혼 말고는 무엇도 훔치지 못할 거예요. 모든이라는 말도 믿지 못하겠다더니 사람 말고 강아지에게만 영혼이 있으면 좋겠다던 당신. 비행기의 고도가 점점 떨어지고 나는 왼쪽 주먹을 꽉 쥐고 눈을 감아요. 사랑하는 이의 장례식에서 자꾸만 하품이 나오는 죽은 시인의 수를 다 합한 것보다 살아있는 시인의 수가 많은 도시를 눈이 오는 날에는 꽃이 지는 날에는 차마 아무도 시를 쓰지 못하는 피아니스트의 왼발처럼 고독하고 꿋꿋한 영혼의 무게보다 가벼운 그리하여 결코 지상에 추락하지 않을 도시를 그곳에서 태어나고 자란 한 아이 매해 겨우 한 번은 꼭 미끄러지던 아이가 한 번도 미끄러지지 않고 지나는 첫 겨울에 눈한 송이만큼의 기적을 잠시 생각합니다. 새를 만난 적 없는 새에게 건넬 인사말을 생각합니다. 이곳은 처음인데 꼭 돌아온 것 같습니다.